Sila go, samadhi go, penya go, do, piso no homo do, siyaro chimbiadi, demadana pilimbo we, iya patapo, nyata zo, pi, tidantum do, mulia shini doja, soma aso, terno go no dogo, keno keijo go yunje, teta diade go lakainta vido, shigoji dea, menochi dea, Ayote, Bushi, Tea, Pietomore, Yetanam Yetan Wan Argo, Sia the Mado, Okada Kendo Jovi, Ninya, Piavia, Sia Kendo Javazo, Ogaza, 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 Kayakan, Wazikan, Manokan, De Hudo, Apikate, Pavia, Nye, There she is, and I may yam baking jaw, come on, mingle up, chippas, a ching, a chunga, pia, yedena, pia, yedena, donka, yedena, rehudo, yedena, yet, doma, say, adama, dogo, a yo, a day, a lay, a mere, less so moe, she go, boozo, whom your man shot, can't all buy, shimbia. Kendo yado, kaumu kudokan, sirna dojo, kabedo do, ato si, ato latem pido, dana, sila, sirna keno togo, vibadana nyedi, manyezo, chizu pyuye, ningbango, nyama pyuya walo ye, shimbiya. Ikedo, shikojin itiya, mianojin itiya, Ayodhi Bhujin I Diyab Siddha Mounda Diyamya Song Yerana Diyamya Song Yerana Dhamma Amya Song Yerana Diyuta Yerana Chwa Amya Song Madhoko Ayodhi Ali Amya Laso Moye Shiko Kudha Punya Mansho Kanala Yara Kudha Kansu Yerana Dojang Aloshi Yada Sudhu Sumya Dunyanduwa สะทาทีลาสุราสากะปัญญาหีริออตตปาริหุตตุรังอุสสายะระนาขณปาโตเนเยสงนัยจะปิลิยปริตันเลอุณาสิยะทุกขะวิอุสสาโตตันตระวะสิยมะลุญเมยยะมะญะนิมังโอมัญญะพุญญะภิญลิเมนโซเมมอปิฤณัยจะวาสิ ตรีสาธุสาธุวาเปียตะท้องสงยาชิเสตุงคุตะท้องมงลัสเซนเซยะณท้องนิเสตุคุสินนะละเสตลาบายเสตุงยะสนีนี้เนเน่โกนายีคุยอฉิง ยังไงบีเน่สิทธิ์ด้วยมิ้วอาจิตต์ต่อกงมีพุทธศาสนาวันสองจองดอวิปัสสนาเนี่ยนั่นแหละตินจาโอชะเอติอชุฏเทมาชิอองอชุฏเทมาဆိုတာကဒီလောကလူပုံကအချုပ်ပုံပဲအဲ့ဒီဘာရှင်းအောင်လဲဆိတ်ရှင်းအောင်လဲရမှာပြောတာလောကဆိုတာအချုပ်ပုံလေ လောကီပုံစားတွေကချုပ်ချုပ်ထင်းနေကြတာအဲ့ဒီအဲထဲမှာကိုကရှင်းအောင်နေတိုင်းရင်ရှင်းမယ်ကိုကလည်းဝင်ရှိုးရင်အဲ့ဒါပဲအဲ့ဒါချုပ်ထင်းမှာရှင်းအောင်နေတဲ့အောင်ကြိုးစားရမှာပဲဒီအချုပ်ထုတ်ကြီးကိုကကြားလာတာကတည်းကချုပ်ထင်းမှာကြားလာတာလေအဲ့ဒီထဲမှာရှင်းအောင်နေတဲ့အောင်အဲအဲအဲ့ဒါသင်ပြီးမှာဆိုတော့ဒီတရားတွေကဘုရားတဆူဆူကွင်းပေါ်လာလို့ကြားနာရတဲ့တရားတွေဖြစ်တဲ့အတွက် ယံဆုံးတရားမဟောကြခင်တရားမနာကြခင်မူလတရားပိုင်ရှင်ဖြစ်တဲ့မြတ်စွာဘုရားကိုရှိခိုးကြမယ်ကိုရှိကတတ်တော်ထင်ရှားမြတ်စွာဘုရားသတင်းသုံးနေပါလေလို့အာယူယူလိုက်ဘုန်းကြီးကောင်းတော်ကိုမွန်ပြီးတော့ရွတ်စိုတီကျူးရှိခိုးတော်တဲ့အချိန်မှာတရားနာတဲ့ပုဂ္ဂိုလ်တွေကပုံတော်ဂုံတော်တွေမွန်ပြီးတော့သရဘိညာဥစည်းလို့ရှိခိုးပြီးလိုက်ကြမယ် Borawara ya de di di
ဒေနောယောဓမ္မရာယသမထာယသနောနမတိနောဝတရဏယသနိဗ္ဗာန်နိဗ္ဗာန်ထာယတံလောကတရဏနမိလောကတရဏလောကသုံးပါးကိုကိုယ်အားထာယဆရာတဆူလေးဖြစ်တော်မူထသောယောနာဘော ဘုရားနာကအမိနောယသည့်အစဉ်တရားသုံးလောကထွက်တာသဗ္ဗညုံမြတ်စွာဘုရားရှင်ကိုယ်တော်မြတ်ကြည်သည်ဘုရားဒုက္ခသမုဒယနိရောဓနှင့်မေဃတပြားလေးသစ္စာကိုပိုင်းရခြင်းနှင့်ကိုယ်တော်တိုင်းသိမြင်တော်မူပြီသည်ဖြင့်သာလျှင်ဘုရားရဟန်းဒီတိုင်းသောသောနတ်လူပြမစွာတော်ဘောကို ကိုယ်တော်မြင်သိနိုင်ကြစေရှင်ကားလောင်းဒံတော်အိန္ဒိယလျှောက်ပတရားကြီးလေကိုယ်တော်တိုင်းယင်ကျေတော်မူမိသည်ဖြစ်သလင်းဓမ္မရာယသာယင်ကျေတဲ့သောနတ်လူမြတ်စွာဘုရားကိုယ်တော်မြင်ယင်ကျေနိုင်ကြစေရှင်ကားလောင်းသံတော်မောဒနာဆပြသည့်ကိလေသာကိုအပူခတ်သိမ်းတော်မှာကိုယ်တော်တိုင်း ငင်းချန်တော်မူပြီဖြစ်သလင်းသမထာယသာငင်းချန်တဲ့သူနတ်လူပြမသတ္တဝါကိုကိုယ်မင်းငင်းချန်နိုင်ကြစေရှင်ကားလောင်းတိနောဝမြုတ်တဲ့မောလံရောက်ရဆံမြဒုက္ခထွေတဲ့ခန္ဓာရသည်ဩဘာလိခံရေပြင်းကြမှာကုသထုတ်ချောက်ကိုယ်တော်တိုင်းတစ်ဖက်ကရောက်တော်မူပြီဖြစ်သလင်း တရဏယသာကုမြောက်ထဲသူနတ်လူပြမသတ္တဝါကိုကိုလူမင်းကုမြောက်နိုင်ကြစေရှင်ကားလကောင်းနိဗ္ဗာန်ခိလေသာပရိနိဗ္ဗာန်လေးကျင်းတိုင်းအောင်ပွေခံသဖြင့်မကြံဘူးဟဲကိုတော်တိုင်းငင်းအေတော်မူ၏ဖြစ်သလင်းနိဗ္ဗာန်ရသာငင်းတဲ့သောနတ်လူပြမသတ္တဝါကို ကိုယ်တော်မင်းငင်းအနိုင်ကြစေရှင်းကားလကောင်းဓမ္မလန်ဒီနံတရားစကိုဒီသည်လေးစေငါဝါကာလကြအောင်ဂရုဏာရှိတာနဲ့လူအလျင်ဟောဖို့ပြသဆိုဆုံးမတော်မူခဲ့ပါလိမ့်ပြီလောကသရဏံလောကသုံးပါးရိကိုယ်ခွေအားထရဆရာတဆူလေးဖြစ်တော်မူထသောတဏ္ဍာကံဗုဒ္ဓနာက အမိနောယသည့်အစဉ်တရားသုံးလောကထွတ်တာသဗ္ဗညုံမြတ်စွာဘုရားရှင်ကိုရောမြတ်ကြီးကိုမယံတရားဟောတရားနာကြမိဖြာတိပြီတော်တို့သည်နမေနမမဂုံတော်ထုံမောပုံတော်မှန်လျက်ဗျာလာဝကုလကြီးဝေသံသာဘေးကိုလွေရည်ညောကြည်စုတော်ကို ရှိမောဒေါမနာပနာယောကျောလက်ဆုံးမောကရှိဖို့ဥညာလိုက်ကြပါဦးမြတ်စွာဘုရားသာဓုသာဓုသာဓုပါဗျာတရားရှိခင်စီကောင်းဝင်ပြီးတော့ တရားနာယူနေကြတဲ့သူတော်ကောင်းတွေအာယုံတော်ဘာစိတ်မသွားဘဲနဲ့စိုက်စိုက်စူးစူးနဲ့အထုအာယုံဆိုင်ပြီးတော့နာကြကြမယ်တရားနာပြီးတော့အစဉ္ညာတွေကိုရလာမှလောကအရှုပ်ထင်းမှာကိုကရှင်းအောင်နေတဲ့သွားလိမ့်မယ်အဲ့ဒီရှင်းအောင်နေမှလေအစေတဲမယ်အနေတဲမှအစေတဲမယ်အဲ့ဒါရှင်းအောင်နေတာကိုအနေတဲတယ်လို့ခေါ်တယ် အဲ့ဒါအသေးတော့အသေးတော့လေရှင်းရှင်းလေးပဲစီမှာပေါ့ရှုပ်ချုပ်ပွေပွေစီရင်တော့အောက်ဆင်းသွားလိမ့်မယ်ဒါပဲလေတက်တော်တွေကကိုယ်လှန့်ကိုချောင်းနေကြတာနော်ပြန်စရာမှာဆုံကြတယ်ဆိုတော့အစ်ဒီရှင်းရှင်းပဲကံဆုံလို့ဆုံတာကံကုန်ရင်ပွင့်ပြီးပြီလေအဲ့ဒါပဲလေရှင်းရှင်းလေးပဲအဲ့ဒါကြောင့်ဘုရားဟောတာရှိတယ်စံစရာမှာ ဆွေမျိုးမတော်ဘူးတဲ့ပုဂ္ဂိုလ်မရှိဘူးတဲ့ဟုတ်တယ်ဆွေမျိုးတော်ဘူးတဲ့
ตันตระดาลดาลุจิชีลาละเลอะหุรอมะซีรออูเลอะดิเนาะอะหุรอดีรออูอะดิโลเวต้อเนจาระเวนะแมตันตระคีซอชินๆดุขะดิอะชินส่งจาระอะหล่าส่งจาระดิโลกะเลอะหุรอลุโลกะคุณยิรุเนราบาบาโลกะลุโลกะเว ลูกโลกสงฆ์เนี่ยจ้ะเลยหุบดิเนาะดูโลกก็ရှိတယ်ဟိုတရိစ္ဆာန်လေးလေးရှိတယ်ဟိုတရိစ္ဆာန်လောကမှာကြတော့ဗာလေအညာမညာခါရိကဘာမှသိညာမရှိဘူးအာကြည့်တယ်တက်တော်ကအာနေတယ်စက်တော်ဘောဆိုင်ဘာမှပြမရှိဘူးအဒီတိုင်းသွားနေကြတာပဲအဲ့ဒါဆိုတရိစ္ဆာန်လောကအညာမညာခါရိက อาจีเดอู้ก็อาเนเดปุกโกก็อนันจินซาจาเดซวยสมิงเดซาดาบิเดดาแมกูยากะยาไม่ရှိဘူးလေပြင်ပြလုံးမလို့ရစားခံတာပဲဟာဘယ်သူကတရားဆွေးမလဲတော့သူလောကဘေးလေအနေเดတတ်တော်ကိုအာကြီးတယ်တတ်တော်ကအညာမညာခါရိကစနေကြတာ แต่ตริษณ์โลกคุณยืนในลูโลกก็เนาะดาเมตริษณ์เนี่ยต้องมาชะระได้จริงๆเอี่ยมยาคาริกะเลยตะพอบ่ดิเนาะสีบอยมาเลยดีโลเวอาณีเลยปู่ก็อาชีปู่ก็หมู่ชะไล่ดาเวผู่ชะไล่ดาเวไก่ซ้อซั้นนางเงยลิจิยง ဒီလိုပဲလေအာရှိတဲ့ဘုကကလည်းအာနေတဲ့ဘုကဖိလိုက်တာပဲလည်းနဲ့အာကိုအာနာအာကိုမရှိဘူးလားရှိပါရဲ့ဗျာဒါအညာမြတ်ခရိကပဲလေရှင်ရှင်မေးလေလာလောကကြီးပဲလေငါကောင်းစားရမယ်ငါကြည်ပွားရမယ်ငါတွတ်တဲရမယ်ငါမိသားစုကောင်းစားရမယ်ငါလူမျိုးကောင်းစားရမယ်ငါပါတီကောင်းစားရမယ် ဒါလေးလေတို့လူမျိုးတို့နိုင်ငံဒါအဆွေးတွေလေဟုတ်တယ်လေအဲ့ဒီအဆွေးတွေနဲ့ကြီးပွားရေးတိုတဲရေးအဲ့ဒါလေးကြိုးစားနေကြတယ်မှန်ပါဗျာဟုတ်တယ်နော်အဲ့ဒါဆိုရင်တယောက်နဲ့တယောက်ဘယ်လိုလုပ်မေတ္တာတွေကရုဏာတွေလာတော့မလဲလာမလားလာတော့ပါဗျာဟုတ်တယ်လေ တဖက်သက်ကိုကောင်းစားရေးပဲလိုက်တယ်လေကိုကောင်းစားရေးကြီးပွားရေးမိသားစုကောင်းစားရေးဆိုရင်ဘလို့အဲ့ဒါပဲလောကကြီးကအရှုပ်ပဲ့တာအချင်းချင်းမျှတာမှုမရှိတော့ဘူးလေအဲ့ဒီထဲမှာကိုမပါဘူးလားပါပါပါတယ်တချို့ကကြီးတယ်ဟာအရှင်ဘုရားလောကကြီးကမကောင်းပါဘူးတဲ့အာပစ္စည်းတွေကလည်းဈေးတက်လာတာရှင်ဘုရားအဘလို့ဘလို့ဖြစ်ကုန်နေလဲမသိဘူးတဲ့ဟော ဒီကနေ့အရှုပ်ထဲမှာရှင်းအောင်မနေတတ်ဘူးအဲ့ဒါသစ္စာလေးစံထွက်လာတာကြီးခွင့်ကြီးထားတယ်ဟာမနေတတ်ဘူးအရှုပ်ထဲမှာရှင်းအောင်မနေတတ်ပြောတော့နော်ဟမ်ဈေးကမိုးထောင်းတင်းတဲသွားလိမ့်မယ်အဲ့တော့ပါဟုတ်တယ်လေတယောက်နဲ့တယောက်အနိုင်လူကြလိမ့်မယ်တပါးတွေနဲ့တပါးအနိုင်လူကြလိမ့်မယ်ဟမ် ဥကကိုနိုင်စင်တဲ့ပုဂ္ဂိုလ်ကြတော့အော်တခါလေးအဘေဟမ်ကိုနိုင်စင်ရဲ့ပုဂ္ဂိုလ်ချုပ်တော့မခံစားနိုင်တော့ဘူးဘယ်မှာလဲဟမ်ဘယ်မှာလဲအချုပ်တဲ့မှာရှင်းအောင်နေရမှာဘလို့ဘလို့ဥစ္စာလေဟမ်ခွင့်ပြတော့နားလေနော်လောကကြီးကအရှုပ်ကြီးတိရိစ္ဆာန်လောကသာမဟုတ်ဘူးဒီမှာလေဒီလိုပဲအညာမြတ်ခါရိကပဲ อาเนเรปกโกก็อาเมียนเนี่ยก็เฟ้นักงานนี้ดีโหลเว้ยโหดินักงานนี้จิอาเนเรนักงานก็อาจีเรนักงานพี่อาเป้เด้หุดิเนาะอาจีอาจีชินเนาะเหมียวกูเลยอาเนเรสิงพี่มาบ่ได้เด้หุ่นเนี่ยอเมียนเปียวเลยบาเด้ปี่ดงผิ่นอุทุกข์ขันอ่ะเมตูทุ่มเลยครับพี่ดงชิดิเนาะครับพี่ปี่ดงก็บากระทุ่มเลย
तू गठु ते निया माली हां पेफि दो खें तू छि दो थु छिन छिन ले बे ऐ ठे मा को गा पेफि ने रे तू थु मखें छिन बु सो यिन ए मला पु मला जी ओ द लोगा जी मा अशोक ठे मा छिन औ मने रे ला ब्यो रा ले हुन ब्यो रा नले नो को बे बवा यों ने ले जी को बे सिन ले जी हुई ले ngà ba sin le ngà be nian ma yong ni da le be nang ngai ma ni da le hout ti le di nang ngai ma ni di nang ngai ga pe sa ma dukha khan ya ma be a kong sin nu tet de khan ya ma be a di kong sin nu tet da go ma jin nai yin ba su a khu tu shin le pyo a di ko ga ni be a khu tu shin le kong sin nu ga cha la la u a khu ni ni ja le le ha kong sin nu ma le tet lai da छुसी का ले तेरी डा हो जी डे डे नी ने नी संजा रे हाँ नी संजा रे सो मचे मने प्योर डा ले मिया जी ले अरे मचे ना डा आकू तो वे ले हम इरा छुसी में शेयर मने डे डा प्योर शिशी ले ले हो के ले हो माले कुंजी ले ले नी ने पास हो जी के साथ मिले तू या मिले ओ हो रही मला था बे हाँ मलोने मलोने ले मोहे ने ले वो ना वो में ले अरे कुंजी रूम जाता को दो दर्शन रो याम ला दो दर्शन बतू नाम ले अरे वो अन्य मटे अन्य की बारे नहीं है मुंजी रो लोग आये को सुंसे प्यारा वाह वो बस नाम नाउटाऊं लोग हम मनीरे बोकोडे लोग आज का शुमा भेले दुआले ले इन्हें हम यह खरी का सुरा पुंजो के भी सी बॉय से मारे गाले विंची था रे हो रही ले ने बॉय से तो ने तो लाइव उनसे नूने भारे भारे तो हाँ सी बॉय वो भी लोडे ले जीरो ने भाभी भी तो ने मसाइबुले हम तो फिर बहुत नफ़ुंग जो रहो सी बॉय से मारे जी अब जी सी डे टू डे थो हाँ सी डू डे थो अब यार जी सी डू डे थो तुम यार सी डे डे तो फिर बोली ना डा छोले लोगा छोले बोल रहा ले कि ये डा छोले ने जरा लोगा मारा ना कौन सा है ना मिसाल जो कौन सा है ना लुमियो कौन सा है हो गया ले ना नंगे टूटे ढावे ले इन्हें रे ने बस तू भाभी भी ठीका ना कौन सा है ना मिसाल जो कौन सा है ना लुमियो ढावे अरे ना ने वो इशुका छोटो म्यू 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 डेव ने डेव अब डी ले ताकि मुंडे तलने रहेंगे ताकि मुंडे तलमियों ने तुम्हे ताकि मस्सी बॉय ये तुम्हें ये अकॉम लों सब छुप गए बेचे कोम ऐसा बात जाऊंगे सुनिए ऐडी माँ किले दासुरे लोभा डोसा मोहरे माना डे अकॉम लों लोगा को सब छुए ऑन लोले जा हो डी ना लोगा जी छुप गए नहीं अन्या जी बे अरे ये मकू बाम बाजी पानी ने ना हाँ शुभ रे लोग ये मकू बानो हम कोगा ओ म्यामाने के मामूए डाले दी म्यामाने का शुभ ही मामूए बाबी हाँ ऐसा सुन हो पारी दी बारी हाँ तो शुगरे सिद्ध मचे ने बु मन्ने का मोड़ शुभ दोसा ठेने जा रे हम हो दिले पारी जुए डे लुमियो जुए डे ने हम मचीने लो भामाम फिल मलावू नरे ला मचीने लो भामाम फिल मलावू और ये ले लोका छोटे जी ले को मचीने ने बात फिला मलाई माँ को भी आखुद हो हाँ जा म्याजी तो यार है फ़ोनी रो मने का मोर छोटी आउट आउट एडी माता का दिया सन क्यों हो ला आयों हो मस सेना भी आला मिलो ओ सिद्ध ठाकुर मिला लो ऐसा मेरे ड्रॉसर फिर नहीं तू ऐसा मेरे ड्रॉसर फिर भी लाभियो रहा होंगी वो हो दे सुन क्या बोला भी ड्रॉसर फिर भी लाभियो रे ओ मैं मने डेबु ना लुट जा रहे होंगे मैं मने डेबु बस शुरू लूँ मार भी ले बस ड्रॉसर फिर वो सिद्ध ठाकुर मिले लोग नहीं ले ऐसा तू मिल के लो ड्रॉसर फिर अरे रोज़ डीजी बाला रहती हूँ,
ไอ้กองไม่มีได้ปุ๊เนาะโหลไอ้หลอไม่ได้ไม่บลุมาเสียชั้นน่ะมาบุโหลโหดดิโลกะจิกะดิโลเว้ยเลยชุบๆปุ๋ยไปยี้เลยหึโหดดิโลมุเลโกไหนโบโกยาโบโกจี้บ่บ่ได้สิบะดุใช้ชานินเนี่ยตะลอกะจี้เนาะเปียเพียงอุทุขันแม้ตู่เพียง ถ้าเป็นนี่อ่ะมากูมีท่าไหมเอ้อล่ะสิงกูว่าปีลาจี้ปีพี่ขันพ้อซะปีน่ะเอ้อตู่ทุมะขันชิงไม่อยากกูตู่เพี้ยนออกแล้วมะขันชิงแล้วไม่อยากกูเนาะบาแล้วมาตู่เพี้ยนออกแล้วเอ้อไอ้ละปีนี่ปีพี่บ่ต้องอุทุมะขันชิงมาซื้อยินดาล็อกก็ไม่หนีได้ล่ะอชุบที่มาชิ้นออกไม่หนีได้ คนเจอนั่นเลยเนาะอู้ล็อกเกอร์ကြီးก็ว่าเลยชุบๆปุ๋ยไปอีกทีแต่ล็อกเกอร์นี่ล็อกเกอร์จะเซตล็อกเกอร์นี่หึโหตะลิเซนเลยสุดาแฮมซอมไม่ก้องตีแฮมซอมปุ๊เนาะไม่จีนะไม่จีนะปะเลยสุหึคุยดิแฮมซอมปุ๊เนาะไม่จีนะอยู่ไลท์ดิไกด์ดิฮะจีนะนี่ๆอมิแน่ปะเลยสุตูแฮมซอมปุ๊ ตะลิเซนโลกะสุดาวินวินเล่นๆเว้ยดิลูโลกะฮะตะลิเซนดะสุดิโซฮันโลกะดิอจุนติမျိုးอเปญติမျိုးอจุนกะติမျိုးติงกะติမျိုးติงกะโชเนะฮะโชเนะดิติงกะติမျိုးอะမျိုးမျိုးตะลูโลกะสุดาตอเล่หันเมียะ ไอ้เจ้ามากูเลยวินญาณอ่ะเว้ยฮะเอ้าจี้ไปแล้วไม่จีนแน่ขึ้นเลยยอมล่ะไม่ยอมครับอ้อพี่เลยไอ้ละส่วนนี้ไม่ตกกูเลยไม่ใส่มูเลยฮะแต่โลกะมากูปาณีดิเลยกูนี่โลกะทรงเสร็จไปแล้วว่าดินี่กูปาณีดิเลยไอ้กะถั่วเลยยอมล่ะดีใจมั้ยชิ้นอ่อนนี่ยินชิ้นมั้ย ชั่วอ่อนนี่กูเลยဝင်ပါတော့မယ်အဲ့ဒီအချုပ်ထဲမှာကိုလေးဝင်ရှုပ်သွားလိမ့်မယ်ခွင့်ရကူတရားဟောမှာကအဲ့ဒီအချုပ်ထဲမှာရှင်းအောင်နေတဲ့အောင်ရှင်းအောင်နေတဲ့အောင်ပြောနေတာဒါပြီလေဒါလောကပြီလေဟုတ်ပြီလေကဲကိုကနေပြီးဒီနိုင်ငံမှာလူဖြစ်တယ်အတိတ်ကကန်လေးပါလာတယ်ဒီမိသားစုနဲ့ဆုံကြတယ် ကဲမိသားစုထဲမှာပြောနောက်ပြင်ပထားကဲကိုမိသားစုထဲမှာအဆိုးလေးရှိမယ်အကောင်လေးဟုတ်ပြီမပါဘူးလားပါတယ်ပါတယ်ခင်ဗျာကဲမိသားစုဝင်နေကောင်းမလားဆွေမျိုးတိုင်းကောင်းမလားဒီလိုပြောတာမကောင်းဘူးနော်မိသားစုဝင်နေလည်းမကောင်းဘူးနော်အကောင်လေးရှိမယ်အဆိုးလေးရှိမှာပဲဒါချုပ်လောက်ကကြီးလေအဲ့ဒီထဲမှာဩကိုကနေလိုက်တယ် แกส่งนี่ส่งจาไปดิแกส่งนี่ส่งดาไปเลยฮะครับครับดาๆๆแกมาสักกระญญ์แกมาสักกระญญ์แกเอาญญ์เว้ยแกแกมาสักกระญญ์เลยครับครับหึโหนี่มีซะซุบาแกส่งลุมล่ะส่งลุบครับครับเนี่ยอเมียนเปียวนี่ดิเลยโหกกุฎานี่ซะนะมุซุเล พวกแกตบพยาศาสนาก็ฤดีมาช่วยอุบลมิตรสุบิပြောเลยเลยเอ้อเจ้าไอ้มีซะซุไอ้บัวตรงนั้นเลยไอ้เลียนมาเวซ้าขนะยอกเวช่วยมาขนะยอกเวไอ้กุโตแกนลุตอฤดีบัวมาพยาเมษวยพยาเล่แท้มาเลยโกธรรมพยาเล่แท้มาเลยเอ้อแกส่งจ๋าล่ะเวไอ้มิงพาไอ้ซ้าขนะยอกช่วยมาขนะยอกส่งมายาปุล่ะจ๋าครับพยาอืมแกส่งยิง แกกงยิงกุ้ยมั้ยดาเว้ยเอ้อกูบอกเลยยินเซส่งเลยแล้วบอกจ้ะมั้ยยินเซส่งเลยฮึดิเนาะดาเว้ยลิส่งดาเว้ยลิฮะพะยะตองจี้ลิอ๋อเดวะเดโดซินซะบานาเนี่ยส่งจ้ะดาเว้ยลิโลกระเดเว้ยลิพะยะล้วล่ะอ้าซินซะบานาซวยซิลิลิฮึดิเนาะโหโหมาร์กินีซิลิลิ
เพียรเลยโลกะซะไปเลยเพียรโลกะไม่หนีหรอกมุล่ะโลกะเนี่ยไม่เลื้อซิบุเลยหึเพียรแลชุบที่มันหนีดาไปเลยเพียรชุบที่มันหนีดิเลยไม่หนีบุล่ะหนีบาเลยครับโลกะซะฤเนี่ยเพียรชุบที่มันหนีดิอย่าชุบที่เลยเพียรโลกะชุบที่มันเพียรหนีดิดาใบแม้สิกะชิ้นชิ้นนี่ซินซะมันเนี่ยซื้อๆเลยเพียรบ่มันผิว ฮันดีกูตุเสเสดาไปเลยแต่พยามาสิมาบามาอชุมชีกูเอเอเลยเว้ยชินเลยนั่นเลยเนาะโหมามาเกณฑ์นี่โอ้ยะสมาร์ทเสกไคโนเลยบาพี่เด้อพะยากะเอเอเลยหึอชุบที่มาเยซะบะชินเอเอซิซิเนเดซอย ไปแล้วไปชุบๆเลยไปแล้วไปลอกกระดานไตๆเนี่ยสอเปียไม่ตုံไม่ลุนี่ไหนไอ้ละกูก็แหละทุกข์ยามเลยเผียจะไปไปเลยหอดิเนาะเผียมากี้ฤาไม่ศีลโลไม่ตုံดาทาหอดิเนาะกี้ฤาไม่ศีลาไม่ศีลโลสิ่งไม่ตုံหลอกูเลยရှင်รู้สิยินสิไม่ใส่ยินเลยบ่มันผิว แต่หลอกชิมเนี่ยตาอก้องซะเนี่ยปุ๊กก็โหมาวีรินซะเปียมามิ้นซาชิ้นเนี่ยเว้ยมิ้นซาเลยยะเลยฮะดีรุนี่งามะก้องน่ะเห็นมะก้องน่ะปาจีอ๋อดีหาเนี่ยไม่ซ้ํามะล่ะแต่แท้ๆเปียวล่ะเนาะเอ้ยอะเว้ยเชี่ยวมะนี่เลยปุ๊กเลยเยซอเปียวีรินซะเปียมา มิ้นซาลีมุขของบ่ด้วยมาหุเตเนาะแต่แม้มิ้นซอเพียงมาใจไม่ใจไม่ชื่อกูเลยสิล่ะสิครับเอ๊ะสิมิ้นซาซื้อซ่าได้จ้ะเว้ยฮะอะดิลูซึมบ่เลวเนาะเป็นครับครับไม่ใจดิสิดิอกังซาชินนี่ล้อพะดิเอ้อแล้วสิชิ้นออกมานี่เด้อโหลชุบกูมีกิเลสตาเนี่ยวนชุบล่ะชุบดิซอกิเลสตาเนี่ยวนชุบล่ะฮะครับครับเอ้อล่ะမျိုး ยาชุบที่มากูเลยဝင်ชุบหิงเบ็ดต้นยิ้มแช่มเลยล่ะอีโลกะนี้ก็ชุบดิเลยชุบๆปุยไปจิเลยเอ้ออธิกก็บ่เลยกูชิ้นออกนี่เด้อพุโลเลยหึโอเคไอ้ดิโลมีซะซุอโซเรอะคองดิเนี่ยป้องจ๊ะล่ะแกนเมเลยแกนส่งโลส่งจ๊ะล่ะฮะตะชูก็อมโยนิ้งเนี่ยองค์สมมาဖြစ်ดิ ตะชูก็อมโยเมียเดเนี่ยมาဖြစ်ดิกูแกนไปเลยถ้าไม่ยกก็โดกก็หลูမျိုးนี้มาหลูမျိုးนี้มาဖြစ်ဆိုတော့မကျင်နဲ့လွတ်ရမလားမရပါဘူးဗျာမရဘူးဒါမဲ့အာကြီးတွေပို့ကအာနေတွေပို့ကတော့နှိမ့်မှာပဲနှိမ့်မဲအာတင်မဲဟုတ်တယ်လေဒါပဲတဏ္ဍာရီကတည်းကလူမျိုးတစ်မျိုးရှင်တစ်မျိုးဒါလေဟုတ်လားအညာပြခါရီကဆိုတော့ကြောက်ဘူးတယ်နော်ဒါပဲလေ ဒီတိုင်းပဲလေကိုကအဲ့ဒီမှာသွားဖြစ်တယ်လေကိုကလည်းဒီမှာဖြစ်ဖို့ပါတယ်လေတမကျင်နဲ့လို့ရမလားလို့ပြောမကျင်နဲ့အခုတော့ဒါပဲဘာဆိုင်လို့လဲကံပြေးချလိုက်ပြီလေဘယ်လိုဘယ်လိုရုံထွက်လို့ရတော့မလားရပါဘူးဗျာအဲ့ဒါစိတ်ကိုပဲပြပြရမယ်ကိုကချုပ်ထင်းမှာကြားပြီလေအဲအဲ့ဒါပဲဩလောကဆိုတာဒီလိုပဲလေအဲ့ဒီထဲမှာ နေပါဟိုအတင်လာရင်လေကိုယ်ကခံလိုက်ရတယ်အော်အဲအဲအဲဒီလိုပဲလေဒီလိုပဲဒီလိုပဲကိုယ်ကအကြောင်းကလေးမလှတာဟောပြီပြီအဲ့ဒါရှင်းရှင်းလေးပဲတကယ်ညာလောက်ကိုပြောတာနော်ရှင်းရှင်းလေးပြီအဲ့ဒါရှုပ်ထွေးမှာရှင်းအောင်နေတာကနေတယ်ကင်မရာစက်အောင်ဒီလေးနဲ့ဟုတ်တယ်နော်ပြပါဗျာအဲ့ဒီရှင်းရှင်းလင်းလင်းနေအရှုပ်ထွေးမှာရှင်းအောင်နေလို့ရပါတယ် မစိရှင်းအောင်နေမှာပြောတာနော်ကိုအချုပ်ထည့်ကတော့ထွေးလို့မရဘူးနော်မဟုတ်လေဒီနိုင်ငံမှာဖြစ်လာပြီဘယ်ဘယ်ထွေးပြမလဲပြောဟင်ကဒီမိသားစုနဲ့ကြားလာပြီကမိသားစုဟဲ့ငါမိသားစုဝင်မဟုတ်ဘူးလို့ပြောကြည့်ပြောကြည့်ဟုတ်ဒီလန်ဒီမြပေါင်းကြားလာပြီလေမြပေးစားလိုက်တယ်
Linga sore ya tau de he ngale mok lu pyo ji. Linga tau de phe ya de sore ka mi ma nga ngale mok lu pyo. Pe ya mle. Di tan pe ni. Ho le di lin di sa ne cha me kan ga le. Di tan pe le. Ho le le. Tu mya ma lin kong sa kong ya de. Ko ma a so ya de sin. Ko kan ga le ma kong lu le. ဟုတ်တယ်လေဟုတ်တယ်မှန်တယ်နော်မှန်ပါဗျာအဲ့ဒါအရှုပ်ထဲမှာရှင်းအောင်နေတာပဲရတယ်လေဩခဏလေးတော့ဆုံးတာပဲလေဒါမဲ့ဆုံးပြီးတော့လည်းကိုယ်မှာပဲလေဒါမခံလို့လေမရဘူးလေဒါပဲမှန်တယ်နော်မှန်ပါဗျာအဲ့ဒါကိုဘာခေါ်လဲမဲသကရာဓမ္မဒိဋ္ဌိဉာဏ်ဇလောင်းနဲ့တော့ရှင်းအောင်နေလို့ရပါ ရှင်းရှင်းလေးပဲအခုအဲ့ဒီအချုပ်ထဲမှာရှင်းအောင်မနေတယ်လို့ပူနေတာဒီလူတွေမှန်ပါဗျာမနေ့ကမိုးတချုပ်တည်းလူတွေကိုကြည်လိုက်ခေါ်ဟာမကျင်နေဘူးဒီဟာမကျင်နေဘူးဟိုမျိုးလုံးဝမကျင်နေရှစ်တယ်နေပဲသွန်နေကြတာစိတ်ရှုပ်နေကြတာအာမလွယ်ဘူးလေဒါလောက်ချုပ်မလွယ်ဘူးမလွယ်ဘူးမလွယ်ဘူးဘူးကြည့်တာဩလောကဆိုတာဒီလို ชุบๆไปพี่โกชื่ออ๋อมณีเดะๆปกกฎิก็တော့ไอ้อชุบเท่มาเว้ยก็มาเว้ยหึครับครับดากูชื่ออ๋อนี่มาชื่อมาเนาะครับครับมชื่อยังชื่อมาไอ้มิซาซุก็ถั่วแล้วย้อมมาล่ะรู้เปล่าครับครับมิซาซุนี่ฮะแต่กูตู่ท้องแล้วนี่มิซาซุนี่บ่ตู่ท้องเข้าได้มิซาซุก็ อ๋อมีซะซุนกูชิล่ะชิมาครับอืมกูก็หัวละซวยดิอ่าเดป้องดิป้องอยู่ปอซิลาบิบ่อีซิมะเนวุเลโกตั้วชิดิดีตั้วชิดิชิโดป้องบิเลป้องเนาะอสวยป้อดิถ้วยละบิเลครับครับหึมะถ้วยละบุล่ะครับป้องเนาะถ้วยบิเลอสวยป้อดิเลมีซะซุดิเลลาบิเลเอ้ยเทมมากองดาเลปาเมมะกองดาเล ลาเมเลปี้ดิเลครับครับหึหอดเดสามัญชีดิโกก็แท่นเป็นตั้วไส้ดิแท่นเป็นสีเหลืองก็สีเหลืองမျိုးเลยหึไม่ใช่ปุล่ะใช่ๆแล้วแท่นที่ก็เลยแท่นผู้ไม่ใช่ปุล่ะสีเหลืองสีซิแท่นผู้ก็เลยจะบ่สุใส่ท่าล่ะใส่ท่าครับครับเอ้อล่ะเลยกูใส่ท่าได้แท่นไม่จุ แท้มีก็เลยฉีไล่ตาแท้สีก็เลยบามาตําโพไม่ใช่ปุ๊ญีนี่ลงยามล่ะเปาะครับครับหอดดิเลกูไซขึ้นเด้อะกูนี่ดีโลเว้ยบัวเมียซอสันตระวะกูลุกขึ้นเด้กั้นออมูลุกขึ้นเด้มะกอมูลุกขึ้นเด้อะเมียจิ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 ไอ้เดิมมากั้นส่งดอ ส่งจ่ายเอาดิเนาะแล้วส่งจ่ายได้สิมาซูรุหลัวซูมาบ่ฮะคุณยุทธดียีแห่ลอกมาแล้วดีโลเว้ยอู้จ่องเดียวมาส่งจ่ายได้อะคงนี่จะซูเลยสิล่ะเว้ยเลยสิงห์เวได้หมูกูเลยสิเด็ดกว่านั้นนี่จะสิได้สิเด็ดกว่านั้นมีๆๆๆสิได้แต่สิงห์เวหลัวไม่ใส่กูเลย เอ้อล่ะจี้ไปแล้วอสุนเนี่ยตัวเราเฮ็ดก็ไม่ปาลุล่ะกูท้อซะทีนี่นามาบ่คงจะลุกตะเมยบุเลยกูลุกจี้ท้อซะแท้แล้วโทลุไม่ก้องท้อซะแท้แล้วสิหึนี่ลุกตะลุกตะสมณะสมณะสิญีล่ะหึลุกตะสมณะลุกดิอธิมสมณะไม่ใช่กูดูนี่เออโหลุไม่ก้องกูโหฮาโหอ้ายโหฮาดอเบ็งจี้ ว่าสั่นเลยแกส่งเนาะส่งจ้ะเลยไม่ก้องเลยป่ะไม่ก้องเลยป่ะแม้ไอ้นี่ชื่อมาเสกก้องทาพี่แล้วก้องออกไปลูกเว้ยไอ้นี่ก็อเมียทุบไล่ป่ะด่าเว้ยกูสุนเนี่ยอเมียทุบไล่ป่ะบาเนี่ยอเมียทุบมาเออๆน่ะเว้ยเออๆเว้ยเออๆเว้ยอชุบที่มาชิ่นออกเลยจ้ะกูสุนเนี่ยอเมียทุบหุบดิเลยก้องเสยชินเสยดันแล้วเปาะๆไล่ลุกไปไล่ปีกันซวนจีไล่ ဟုတ်တယ်နော်ပြီးကင်ဆွေးကြလိုက်တာဒါနာဟွန်း
ก็อาเปาะชินเนี่ยโหชินเนี่ยสิไอ้ศีลานเนี่ยส่งศีลไล่อเมตถุไล่บาลุเปล่าล่ะถ้าศีลาหุดิเนาะอ๋อสุญญ์กล้วยมาเว้ยภาวนาอเมตถุอย่าไล่ศีลลุกได้หินบาพี่เลยเออเอ้อล่ะเว้ยอเมยะเลยอ่ะโลกะโลกะยีเปาะ ชุบที่มาชื่นอ๋อนี่แหละอ๋อพุ่นนี่เต็มพี่นะกูเอาไปเอาไปเอาไปนี่แหละอ๋อนี่แหละอ๋อเอซิเว้ยเฮาติเลยลบปีลงเลยปุ๊เนาะลกมานี่ดิปู่โกไดหาลกะแทนเนี่ยไม่เลยปู่ลกะแทนมาลุกขอได้ลกะแทนมาครับเนี่ยเฮาติลกะแทนจะชิบว่าจ้าวดิเนาะเออๆแหละเว้ยชิมเหมือนในกี้กี้ดิเฮาดิเนาะด่าเลยล่ะบาเว้ย ชวนเนี่ยเนี่ยเดี๋ยวดิเนาะเอ้อล็อกกันเลยเว้ยเลยอ่ะดิเลยไม่เอาอู้หุดิเลยเอ้อล็อกกันเลยเว้ยทุกข์ทุกข์ส่วนเลยล็อกกันเลยเว้ยชั้นตาชินชั้นตาเมซินชินนี่แหละเว้ยล็อกกันเลยเว้ยพระเจ้ามันเลวอู้ดิดูดิเล่มล่ะเล่มบ่อู้ล่ะอโลกมานี่ดิหลุได้หาล็อกกะธรรมเนี่ยจုံโก จุงยาเมเอาดิเลยแล้วโลกก็ชุบจี้เว้ยไอ้ที่มากว่าชินๆเลยนี่แล้วจุซาเมสิทธิ์ชินเนี่ยเมลาเซนโลกกันไอ้กองโลกกันลําล่ะยาดิอโซโลกกันลําล่ะยาดิลิพุ่นนี่อมีเนี่ยเปล่าเลยมาเล่มมันไหนเหมี่ยมมันไหนลามาไปเลยกูก็ไอ้ที่มันนี่ล่ะเว้ยลิลาเมอกองเลยลาเม ไม่ซาซูมาดอกกองซูชีได้เว้ยเอซีเอซีนี่ดาวเอาดิเลยเอ้ออชุบที่มาชินอ๋อนี่อณีแต่บีอณีแต่เนี่ยสิแต่มั้ยอณีไม่ได้หินบัดดอมมันไม่จีนได้สิแม่เนี่ยวนเนี่ยมาโหลูจีแล้วไม่จีนได้แล้วดีลูจีแล้วดอซาถั่วไล่ดีลูสิตั้วอยู่บ่ฮะถ้าสิผิดบ่ล่ะอโซเนี่ยเลยด้วยมั้ยเลยอกองเนี่ยเลยด้วยมั้ยเลย พูดยังไงเห็นสิงาที่มาดอกอโศกกองชี้ดิเลยยันดิที่มาไอ้ที่มาก็สีกองมีแล้วส่งมาเลยเปียวปลาเลยให้ดีลูกชี้ดิเฮ้ด่ากูสุดอยู่กับไปเลยไอ้ด่าดามาลงเนี่ยเฮ้อุดิเลยส่งมาเลยอ๋ออะไรไปเลยพุ่งยังไม่ได้ไปไหนบ้างเลยฮะไอ้กูสุดไปเลยสุดเลยป้องนี่เราเล็กกูสุดยาเลยเลยส่งมาเลยเฮ้อสีกองชายเลยเฮ้ดูกองมาสิงาจะไปเลยงาจะไม่คนเนี่ยปกติอะกองชี้บาสิสีน่ากองลีเนี่ย เดี๋ยวไปอะไรเดี๋ยวขอไปอะไรเดี๋ยวกูจะไปเลยอืมพูดยังไงกูจะไปเลยตอนนั้นที่มาไอ้อาคงชิบชาบดีอ่ะมันจะดีจ้าบดีเดี๋ยวขอไปแล้วกูจะไปเลยฮะเดี๋ยวไม่รู้ล็อกอะชงจีเลยกองเนี่ยมาโซเดียนเนี่ยมีอะไรบ้างเลยฮะเอ้ยมาเก่าเนี่ยอุตส่าห์จีบจะโดนอะไรช่วยเลยไม่ใช่อ๋อกูเลยชงบีบอ่ะกูเลยชงบีมา เออเราได้ชมแค่ไหนเออชินชินเลยเออเขาดีทุกแก่ทุกจังบัลลูมาส่งมาเนี่ยไม่ยากเลยไม่ยากเลยพวกเราไปเรียนน้อเออเราก็ดูปีศาจลูกเขาเลยส่งมาเนี่ยบัลลูมาเล็กน้ำเบาเออเล็กน้ำเบาลูส่งมาเราไม่ยากเลยแต่ดูตัวเท่านี้กูสิได้ชมบีบอ่ะเขาดี ดามเออสุขันสุขจังตุจูดูเรื่องอะไรบ่แต่เปล่าสินะเปล่าไม่เนาะส่งมาสินะบ่เอาดิมิจฉาสุขมาเลยจีรุเบเปล่าสินะเปล่าลูกสินะลูกดามเอยินเทมาเราดรอซามาปะสินะดรอซาไปชูบีเออคุ้มสิเลยเนี่ยกองจ่ากองจ่าปะสิกองกองมอนินให้ปะสิงานนี้เนี่ยเปล่าเปล่าเมอะไรคุ้มสิเว้ คุณยังดีมาเมียเราเป็นอะไรไปคุณยังเห็นเลยส่งมาไปได้ดามหกกว่าดาดาดิเนี่ยชาวมังกว่าดามมาได้ดามแม่เนี่ยเขาดีเนาะได้ไหมแต่ชกเทมาเชี่ยวนี่บีละเมียต้องทุเลาเทตัวดีกูตัวสุดละเมียไปเลยที่ชกเทมาเนี่ยเมียอะไรเนาะพวกนี้เราหน้าเรียนเนาะกูเนาะไอ้ที่ชกเทมาเนี่ยเมียเราเมียเราไอ้ที่กูตัวเมียเอาดีเลย กันวุ่นดีมาพูดยิ่งส่งจ้าลูกไปที่เดินส่งจ้าลูกเตรียมห้องเรียนเอาบุกละแต่พูดยิ่งไม่ไปเลยหึ
ผู้อยู่อเมียไปเลยล่ะกูโดเลยแค่อสุดเดียวเมียเนี่ยผู้อยู่มาเห็นได้ป่ะสิเอ้ยดีลมลงอย่าพูดกว่าเอ้ยดีๆบ่ดีผู้อยู่ใส่กล่องเนี่ยส่งมาได้ดิอเมียปอซอยู่ดิผู้อยู่มาผมมาชุบนี่ดิฮะกูก็ดรอซอที่ไปแล้วเลยตอดกูบ่ชุบกูนี่เรียงเปียนล่ะผู้อยู่กูจ้องเลยกูเปียวเลยบ่ดีแต่แค่สั่นย้อมไปเนาะ มิซาจูโอ้เยอะกว่าโอ้อันนี้ยี่เป้ผู้หญิงอันนี้ไอ้เช่นมากกว่าอสูเนลิตวินด้วยไหมอาเก้าเนลิอะไรแบบนั้นล็อกเดนสุดละล็อกอะเท่ามาล็อกอะมันนี่เลยลูกชายตัวยามีเดียวช่องโลมันเลยอสูล็อกเดนสุดละกูอีอาทิตย์ก็อาคุดเนลิสันยีเนาะอาเก้าล็อกเดนสุดละคุดเนลิสันยีเนาะสังเวนะ เอร์เก็มมาสักระแต่มาดีดีเนี่ยดานเนี่ยเป็นดีดีอดีก็ชกเทียมาเชี่ยวเนี่ยได้ไหมอันนี้ชกเทียมาเนี่ยมีทุกเดียวมั้ยเอร์บาลีดานะตีละบาวนาดานเนี่ยมีทุกก็กูเอรีชกเทียมาดีก็ลาสีเลยมาที่ฮาลุกดีกูร้านมาที่ฮาลุกดีเลย ก็อ๋อลูกก็สุดาดีลูกเอ้ยอุดีเนาะเดี๋ยวเนี่ยเดี๋ยวอันนี้มีอะไรก็สุดาดีใจไม่เลยอุดีเลยงาโก้เจนเนี่ยเปลี่ยนเปลี่ยนอะไรโอเล่กูจะพิจารณาไปเลยงาจะเปลี่ยนเปลี่ยนเราอุดีสิขนาดนี้เอ้ยสีลาไปเลยเอ้ยอันนี้ลาไปเลยอุดมนะโอ้กูละโอ้กูละเอ้ยจีจีเราไม่จีเนี่ยเราให้เขาไม่ได้ฮะช่วงนี้เอ้ยช่วงนี้กูเลยช่วงนี้ละ เออเชี่ยวมันนี่เรื่องเป็นกูชกที่มันบาดเลยอเมียเมียเรื่องเป็นกูชกบาดเลยชกบาดเราอากุดเราชกบาดเราบ่พอดีเนาะอากุดเราบาดเลยชกเชี่ยวมันนี่เรื่องเป็นกูชกที่เลวเว็บบาดเราสิเลยชกเลยนั่นมันนี่เรื่องพี่อะไรนั่นเรื่องเนาะนี่เรื่องอะไร มิซาดูยังชีเรศิบวยชีเรลุงมวยนั่งเงี้ยมีอะไรอยู่เลยแต่มาเก็บบุหรี่มาเก็บบุหรี่พ่อหนี้เรามาศาสนาเยี่ยชีสิเรลี่ยังสังกันมาบาลีศาสนาเยี่ยศาสนาตัวเดียสิบวยเนี่ยเปลี่ยนไปเยี่ยสังเวียนอะไรแบบนี้มันยังสู้เรื่องชีเราเว้ยศาสนาว่าจุงอาพิเศษปกุลเรื่องชีเราเว้ยยังที่มันชีเรลี่ฮะมีสิ่งเด็ดเดียวก็มีอะไรแบบ เอ้ามีมีเนาะดรอซาเทรนนิ่งช่วงนี้ทำไมดีดังจีเนี่ยมันไม่ฮู้ดีดังจีเนี่ยไม่ฮู้ดีดังจีเนี่ยศาสนาเนี่ยต้องมาบอกถ้างานเนี่ยมันใช่บุกว่าเอ้ยงานเนี่ยมันใช่ไม่ได้ไหนว่ามาเปลี่ยนเคียงช่องสิ่งนั้นลงก็ดงดงยิ่งชาสิ่งเหงาโมบูดาศาสนาคุยเบี้ยวใหญ่ ตัวเล่มไซบูงาเล่มไซบูอืมตัวนั้นแล้วมาตาวันรถเที่ยงลิมกูตัวยาวลูกว่ะเมียยาวอ๋องาศาสนาตัวเดียสิบเอ็ดด้วยงาจะเทิดอาฆาไปสาวรายได้ใช่ไหมอะไรอลิซิดิโอได้ใช่ไหมดิโลสิ่งนี้ลงอีกกูตัวยาวไปเลยไม่จีนัยเนาะกูตัวเนาะ ตัวพ่อดีนะคุณเจ้าบอกไม่จีนัยตัวเต็มสิบเอ็ดลูเดสิดนานเนี่ยลูกบีกูตัวคุณยังมีอะไรลงเดาไปเลยสายดีที่อะไรหัวเรื่องสุดละถ้าทำยังลูกบีเราอ่ะฮะแต่กูตัวสิบ้าทำไมพุงยี่ก็ตัวชกับเจ้าเลยสิบแปดเจ้าเจนเลยเด้อโน่เลยบาร์เลยหัวเลยเจ้าเลยเอ้ยลูกเจ้าเลยพุงยี่มาสิ่งนั้นสุดลงมันเบาหนอ ผู้หญิงเนี่ยเป็นเทศน์ได้สิเนี่ยสุลงมาบ่าวเขาเดี๋ยวพอผู้หญิงเราสามีมาชี้เลยเอซีมีเสียอะไรมาดีบุมีเสียชี้เลยเขาดีเลยเสียก็ไม่ได้ไม่งบไปเลยส่งมาเลยเปล่าอันนู้นนี่เลยส่งมาบ่าวเลยแหละอันนู้นนี่ยังไม่ยังจีอาเจนี่เนี่ยส่งมาบ่าวเลยแหละอาเจนี่แม่งอันนู้นเจนที่มีเนี่ยส่งมาบ่าวเลยแหละเขาดีเลย
Semua ni macam ni, tapi apa bo? Dah ini macam siapa ini macam semua ni le? Hoki, eh apa? Fiagale, ngali di lobe kuat. Anu ni ni, semua anu ni semua ni. Aje ni ni, oh, oh di bawah jalan semua terdiri fikusan ini rumjau bula. Ah, moga puriga, sini, tapi apa di rumjau bula? Aje ni ni le, ha? ที่มีทุกเพศเป็นสันนิษฐานได้เว้ยสิมุตุอาซาดูเร่ได้ดมาบ้านได้ล่ะได้เลยเอาดีเลยอนุญาตเจอเรื่องพวกกบเยอะเลยอาจารย์นี่เนี่ยอนุญาตเจอเดี๋ยวมาบ้ามาสมมาลมีอะไรมีสุดอะไรลุชิลอะไรแบบนี้ได้เสพไปได้เสพไปได้เลยบุรุษมาสมมาลมีอะไรบุได้ส่วนบุรุษลุงเลยไอ้ที่สมมาลมีอะไรพวกกบดีจังช่วยทะเลได้เว้ย ไอ้สวยทะเลเลยว่าเสพไปเลยลูกค้าตานามาไม่สมาร์ทบุ๊คแต่ทำอยู่ชิ้นเล็กๆสภาพดีเนาะเอาพงศ์ยี่เล็กดีเลยเว้ยพี่อะไรเว้ยลุงยังไม่อาบบัลลูมาพี่อะไรไม่ดีแต่งก็ว่าอะไรเว้ยไม่ใช่ไหนบุ๊คเจนเจนเป็นพี่ยี่เป็นพี่ออกมาเว้ยแต่พี่ออกไปไม่เลยกงจิตสิโนบ้าเอาดีเลยพงศ์ยี่เล็กเนาะ โอ้ที่เนี่ยโอ้นานาอยากดีเลยมาสิชิโนบ้ากุ้ยสิชิโนบ้าไม่ได้ยี่พวกนี้เป็นอะไรกันเดี๋ยวไปเลยฮ่าแม่สิจ้าว่าสิแม่เดียวมาเย็นในมาสิไอ้ลุงโย่ฮึเอาดีเลยไอ้นัวลุงโย่ละดีลุงโย่ละมั่งกูสิเนี่ยไม่ใช่ดูนัวเนี่ยดูเลยเอาดีเลยลุงนัวเลยดีลุงโย่ละ สิ่งนี้มันไม่ใช่ละยี่นัวเนี่ยดูดีเลยอะไรอย่างเงี้ยหรอแต่พอบอกดีเนาะโอ้ก็ดีลงบ่กูว่าเปลี่ยนเจนเนี่ยหัวอะไรดีอะไรอะไรแบบนี้คนนี้มาได้ดรอสซี่มาเปล่าดรอสซี่อากุตัวเว่ยกองสีชินเนี่ยยาสีชินเนี่ยตีสีชินเนี่ยท่าเว่ยแต่เนี่ยเปลี่ยนอะไรเว่ยไอ้รูปผู้หญิงชุบที่มันนี่ได้เลยเป็นมันนี่เลยชุบที่มาไอ้มาเชี่ยวเนี่ยเว่ย เมียเท่าไหร่ไม่ได้เว้ยฮะแต่พวกนี้เมียเท่ากับว่ากูอันนี้เดี๋ยวดีกูนึกชิงหัวไปเลยเมียเท่าไหร่พวกนี้เดี๋ยวชุดนี้เมียเท่าไหร่อันนี้เนี่ยแต่ในขึ้นมาได้ชิงเล่นอะไรไม่ชิงสิเลยแต่พวกนี้เมียไปเลยแต่ชุดที่มันเล่นแล้วเมียอะไรเลยเขาดีเลยแต่ว่าเมียนี่ละพวกนี้นี่ได้ยังเมียเท่าไหร่บาทดีเลยฮะแต่ส่วนพวกนี้เสียเรื่องพวกมันชิบละเสียบาทเลย ไม่ใช่ท่าเสียจาระเว้ยเขาพูดอย่างนี้เลยอาหลักจาระมีอะไรเว้ยคุณยังรู้จีเลยโอ้พยายามดังมากดูกับบาโมเลยอือโอ้สิเบจิมจีเนสิลามเลยงาดลาอักงลงนี่เราโอ้งาดลาอักงลงนี่เราโอ้มะกงพี่ว่ามันสุดสบายยิ่งสมยอบีเว้ยพยายามแท้อักงลงไม่พกุชิละ แต่เราอักงสงลงเนี่ยปกโกดังมาสี่เรียบปกโกเนี่ยเกี่ยเรียบปกโกเนี่ยนั่นสิอาศัยก็เราอย่างนี้ใช่ละเอาดีมั้ยล่ะได้เว้ยดีดูดีเลยดีเดียวไม่ชุบเท่าไหร่ได้ไม่ชิ้นชิ้นเลยดีวะอันนี้ทุกวะกูตัวยังลูกวะเอาดีดานะเดนดานะกูเนี่ยกูนี่เนี่ยมะกงเปียวยันตัวไปกันสักเล็กเปียวเลยบ่เอาดีเลย กูมะกงเปียวอะไรกูว่าเปียวชินอะไรฮะมาหัวบ่าวเลยแล้วก็สีลาเปียสุดอันฟรุ๊กก็ว่าจะเรียนงาทิ้งอะไรบ้างไม่เลยฮะแต่สีลายาดอยากดอยกูว่ากูมีเท่าดอยเลยเอาดีเลยกูลาเปียวอะไรกูไม่ได้เปียวเลยเอาดีเนาะกูบ่าวเว้นบ่าวเลยไหมเออเฮ้ยดามหูดามหูกูล็อกได้เฮ้ยแต่สีลาพักเปียวนี่ไม่ทิ้งอะไรเลยแต่สีลากูตัวยาดอยเลยแต่เมียไปเลยอืมโอ้บ่าวนะกูดอขนาดเลี้ยงสุนทรีไปเลย สงี้กูไม่รู้สารเลยเอ๊ะสิชิ้นชิ้นไม่เลยดูข้าเดี๋ยวชิ้นชิ้นไม่เลยหืมบ้ามาดิบิชิดามูบุเลยหืมชิ้นเมื่อกี้สุดละขนาดเลยวะขนาดเลยวะชิ้นเมื่อเนี่ยกี้สุดละลูกหันเนี่ยเสร็จแต่สันเลยชิ้นเมื่อกี้สุดละมือเล็บบุเลยแล้วชิ้นเมื่อเนาะมันน่าท้องโลกี้รอสิ่งสูรุสิ เออเชี่ยงมันไม่ได้จ่ายยี่ไอ้ตัวนี้มันไม่กูใจมันใจกว่าขนาดเลยเบฟเฟ่เลยกว่า
ซูลุซูโลโกโลอาถาเวดาเวดาเวกูคงไม่เจอแล้วล่ะซูลุซูโลอ่าซูจองโกโลไม่เปียสิเนซูจองโกกูโซลุงเงไม่เปียสิบาสิเนดาเปียล่ะคุณเจอแล้วนี่เนาะซูจองโกกูโซลุงเงไม่เปียสิบาสิเนปี ชิชิเลยเว้ยฮะตุกัดตุกัดตุกัดแล้วกูกู้สิเปียเจ้าสิไอ้เด็กคนเนี้ยล่ะบ่สูงเนี้ยล่ะกูเนี้ยล่ะจีเอ้าท่าเว้ยสูงจังจากกูอ่ะกู้สิเปียเจ้าตัวไม่สูงกูลงเนี้ยเนี่ยกูลงเนี้ยเนี่ยพวกกูเออนั่นแหละเว้ยแต่ชอบกู้ตัวลงนี่เลยชีก็อุตส่าห์ลงนี่เลยบีก็เนี่ยเนี่ยทุเรศอ่ะงั้นเหรอเด้อฮะท่าไอ้ ไอ้ดิลงมาลงดูบุแต่เราคงก้าวหน้าลงนี่ลูกบีกากี้เลยไอ้ดิลงส่วนนั้นเลยดิช่วงไหนช่วงไหนกูเนี่ยเนี่ยเปล่าเนี่ยเนี่ยละกูเนี่ยลูกใครอะไรฮะพระเจ้ากูกู้ตัวเปียจ้าตัวอะไรมาเลยพระเจ้าศาสนาเรื่องอะไรมาคุณศาสนาเรื่องอะไรก็เกี่ยลาซันโยจ้าซันเอเซเวียดีดิมาลาซันยังไงเลย ตุรกีชิมุลฟุนบ้ามชิบุฟุนยิ่งกูก้มหัวเลยก้มจัวเมย์ก้มสิชินลูกศาสนาก้มสิชินลูกเป็นละอากูเลยดีลูกเว้ยเจ้ามาเลยดีลูกเว้ยสองยี่เดียวกูได้เมียยี่สิบยี่เดียวไอ้เด็กคนยี่เดียวกูก้มหัวกูยี่เดียวบ้าเบบีจิมันนี่เนี่ยถ้าชกเวลก็ยี่ก็ถ้าเราก้าวหน้าลงเลยลูกยี่มาเอาดีเลยชิมุลเราท่องท่องน้องยี่เราถ้าเชี่ยวมันนี่เด้อ จะชกโลกอะไรอยู่ล่ะเอเซียเชียงอันนี้เอเซียเว้ยเปล่าเปล่าชินเองก็เปล่ามาคุ้มตัวเราลุ่มมันเปียสิเอาถ้าเว้ยเลยสภาพนี้เนาะเปล่าชินเองก็เปล่าเว็บเพจเนี่ยเว็บเพจงาคุ้มตัวลงนี่นะดีเด่นตัวเนี่ยถ้ามาเย็ดเลยยามาหงีดิ้งเงี้ยไอ้ชกที่มาเชียงอันนี้เรื่อง อันนี้เรื่องอากูตัวพี่เนี่ยเลยมั้ยอันนี้เรื่องแม่อันนี้เรื่องแม่มันเนี่ยมันเนี่ยก็มูดชูที่อากูตัวพี่เนี่ยพูดอันนี้ยี่ที่ชอบนั่งเงี้ยด้วยไปจีนเนี่ยมั้ยเลยบ่ไปพี่เนี่ยพวกกูตัวกูไปจีนเนี่ยมั้ยรู้เปล่าไม่ไปพี่เนี่ยพวกกูตัวกูจีนเนี่ยมั้ยล่ะฮะไปจีนเนี่ยมั้ยเลยเลยเออไอ้ท่าเว้ย มันจีเนลูกชุกเข้มกันเลยมั้งล่ะเอ้าอาบุตรเวทูลาเวลีตัวชุบเป็ปปี้ก็เข้มเลยแต่ลูกก็เนี่ยมาจีเลยลูกก็เนี่ยมาจีเนี่ยมีอะไรก็สุดฟงจีสุดก็เลยเปลี่ยนไปดีเจนโซนี่ละลูกก็ชุกจีไอ้ที่มาก็เชี่ยวมันนี่ได้ยังชุกพอตัวนี้แล้วก็เปลี่ยนรองเท้าตัวนี้นั่นแหละไอ้ที่มันจีเนสิเนสิเบลล์มันเลยว่า เอาการส่งจูนี่บาร์เลยเอาการส่งจูนี่บาร์ดีชินชินเลยเว้ยเอ้ยเราอย่างเชี่ยวนี่พูดด้วยพูดดีเลยอเมียเท่าไหร่พูดด้วยจูซามอ่ะชกที่มาเชี่ยวนี่พูดด้วยจูซามเอ้ยอเมียเท่าไหร่อ๋อได้เว้ยอเมียเท่าไหร่ส่วนดานาสีลาบ้านนั้นเนี่ยจะถูก มันดีเที่ยวมันนี่รู้ดานะกูตัวยาระไปเลยไม่เอาละดิอ่ะชกเที่ยวมันนี่สิลากูตัวยาระเนาะฮะอ่ะชกเที่ยวมันนี่สิลากูตัวยาระเนาะอ่ะพี่มันนี่รู้ไม่เอาเนาะดิอ่ะชกไอ้เจ้าสิละเอ้าชกเที่ยวมันเป็นพามนาพี่ตัวเมย์ดีใจไหมแกส่งลูกส่งหลานไปเลยอ่ะที่ก็กูพาลูกขึ้นมาไม่ดีบุขนาดนี้โหสุว่าเจ๊ขนาดนี้ไปโหมาด่า โยกอันนี้นี่บีโอดีใจงูโลกาสุระชุกชุกชุดที่กูแก่จู่จังวันเลยดีใจงูอืมดามะบลาวเป้อกงโลกนั่นเนี่ยจู่จู่บลาวเป้อโซโลกนั่นเนี่ยขนาดลีบีลีอืมยังกินซีตมุดยาดามันเลปันตันนิโรดาดามันดีชิบอะไรเรียกอะไรกงลุงชุดนี้
जीवरे टूटे दे सोयोग दे अकिये खाया रे शिमुए खाया रे खनाले वा ओ फोन जो रखाई लूमे माफ़ चला रे जी भी लूमे लेशी मावे मारे ओ लूमे को क्या रे खनाले भी ले यो सुन ना बे लूमे माफ़ चला मुझे जी बाम अम्म आ लूमे माँ मिस्टर सुवाओ माँ जा सुने तो ये बो हाँ ना बो माँ बाफ़ी माँ मुझे बोले हाँ ดาเวดาอสวยเปลี่ยนไข่ไข่ยังบีเมอะไรเปล่าอชุติมาชื่ออมเนี่ยแล้วกูเลยงาลุญญ์งาไม่ซาซุบาเลยคณะเลยไปปี้ๆเบลุญญ์ไม่นอกชื่อไม่รู้นอกสวยตะคู่ဝင်เลยมั้ยล่ะดาเวเสียสวยแลนทายยินทีก็ไม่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 
แต่ไหนเนี่ยบอกว่าแทงอยู่แทงซ้อมคุณยิ่งศาสนาด้วยลงเนี่ยไปเลยกูเลยแต่เราชกที่มาอุดีเนาะยามเมื่อกี้ชิมเงินเราลามาไปติ่งมาจีเนี่ยเชื่อมือพี่ป้าจีเนี่ยทำเยอะละทำไปชิ้นเล็กกว่าตัวมันชงเนี่ยชกที่มาเชี่ยวเนี่ยเมื่อชกที่มาเชี่ยวลุยนโดเออะไรเว้ยอะไรเว้ยอะไรเว้ยดีกว่าคุณยิ่งกูเสียนไปเนี่ยอะไรเอาดีเนาะ เนี่ยปัญญาเลี้ยงเนี่ยแกมาตราปัญญาเลี้ยงเนี่ยวิปัสสนาปัญญาเลี้ยงเนี่ยอ๋อดักขณะเลี้ยงอากงลุงพิเศษกงจามาเว้ขณะเลี้ยงส่งบีโร่ส่งยิ่งกว่าจามาเว้บ้ามาเต็มพุ่มชีเดลโลกาจีอันนี้สารามชีเดลโลกาจีด่าเว้เลยเขาเดี๋ยวจีบ่าวอะไรตัวเดียบอะไรชิมเมืองขยันอะไรกงชีอะไรเลี้ยอะไรบลาวเลยขณะเลี้ยงฮะขณะส่งบีบีเลยเขาเดี๋ยวแต่กี้ก็จอจ้าเทียนชาเดียวปกติจีไรไม่มาเลยฮะขณะเลี้ยวเลยอากงลุงอ๋ออากงลุงโอนาซีเปียอากงลุงดีใจไหมกงชีเดียกงมีชีบูเขาเดี๋ยวไปเส้นเส้นตอนนี้มาเส้นเราบ้ามาเส้นบูขณะเลี้ยวไอเราเสียส่วนนั้นมาท้าจ้าวันเนี่ยไอเดียส่วนนั้นท้ายนี้เนาะ อาชกที่มาเราเชี่ยวในโลกมีเราอู้อเมียนมีอะไรเป็นกบฏพี่แม่อาชงเดี๋ยวอาชงเนี่ยนี่มันเลยบุญเนาะเอาไปตัวนี้แม่อาชงสุดอาคุดเนาะอเมียสุดอาวะคุดเนาะอะไรแบบกูเอ็ดอาชกที่มาเนี่ยบัลลังก์เชี่ยวในเรื่องเลยบัลลังก์อเมียทเวลสิงซาบะเอ็ดยามาเอ็ดยามาพี่เราเนาะเดี๋ยวเดี๋ยว งาดีอาชกที่มาเนี่ยบัลลังก์เชี่ยวในนั่งเขี่ยเลยบัลลังก์อเมียทเวลเขี่ยเลยท่าสินซ่าคุณมาไหนเนาะเอ้าสินซ่าเอ้าเนี่ยเชี่ยวมันจะได้สิช่วงบ่อเขี่ยยุบยังมาบัลลังก์ว่าไหมบัลลังก์ว่าไหมยุบยังสินซ่าไม่เลยลูกเสือสินซ่าไม่ใช่ได้เลยงาดีอาชกที่มาเนี่ยลูกดีเนตเนี่ยลง บ่าวเชี่ยวนี่คือเลยบ่าวอเมียทเวคือเลยสินซ่าอาชกที่มาเนี่ยชกบีอาชงปอบีสุยกุญเชนสิโลดามะกุญเชนเนี่ยเอาดีเนาะกุญเชนเนี่ยเนาะจะเป็นยังไงตัวมันเล็กเนาะสุเมียมะกังบุโฮมะกังบุดีมะกังบุสุเอียมะกังบุฮะเลมะกังบุเมียมะกังบุอืมซามะกังบุเอ้าบุลูฮารีเลย เนี่ยอะไรกูเนี่ยกูเนี่ยลูกอะไรคุณยังไม่รู้นะเนี่ยเนาะกูเนี่ยลูกมันยังสิเนี่ยคุณยังพยายามจะไปดิลี่เอาดีเนาะไอ้ดิอาชกที่มาเชี่ยวเนี่ยไหมอเมียทเวียไหมเอาดีเนาะอาชกที่มาเชี่ยวเนี่ยไปด้วยช่วงปอยเวียนกูเนี่ยเนี่ยกูเนี่ยเนี่ยอะไรมาด่ะ หางาตัวเราเนี้ยสิละเว้งาจูเจ้าเว้ยดีลูดีลูดีลูดามิโอลุยลูกเข้ามาเลยอันนี้เด็ดเด็ดสี่เลยแต่ไปเจ็บเลยฮะแต่ไปเนี่ยตัวนี่เลยแต่นายคุยแต่นายดมุกแต่นายคุยแล้วมันดูดูอะไรแต่นายคุยมาเอ็มซีดีเอ็มจัดแต่นึกถึงเนี่ยตัวก็ไม่พีเลยเนี่ยตัวแม่เล่นนายมา
นะชินชีดิตะไนขึ้นดิชิงเล่นน่ะดิชิงสิ้นဝင်ซะยินลาจาบาลาจาบาดาเว้ยสิ้นဝင်ซะเนาะบ่แต่นายมะเลยโหดิเนาะดาเว้ยอชุติมาชิ้นออกเนี่ยเดบ่ตะมะลวยอูเปาะเนี่ยล่ะอินดาอชินซีรถตั๋วมาอีตะมะกะดาเจตนาวะนาจาเลยจาบาดอะกะรามะปองตุรอกองตุดิโกสิ้นเนี่ยเปียจำมาชั้นตาแล้นเผียนไหนจาบีลิย ပရိသန်နေဝနာတိရေဒုက္ခပြုသောတန္တရာဝစီယမလွမြောက်ရမှန်မျက်နှာမောမဉ္ဇဉ်ဖွညံဖြင့်အချိန်မကြာဝစီကောငါမျက်မှောက်ပြုနိုင်ကြပါစေတတိအာဓုအာဓုအာဓုဝါဗျာ အကုန်လုံးလိုက်ဆိုကြမယ်ယနေ့ယခုယနေ့ယခုယူလို့ရသောဂုဏကုသိုလ်ဆောက်ကြရသောတရားသောသီလကုသိုလ်သီလကုသိုလ်ဝမ်းမြရသောဝမ်းမြရသောအာနာကုသိုလ်အာနာကုသိုလ်ဤကုသိုလ်ကံဤကုသိုလ်ကံစေရနာတို့ကြောင့်စေရနာတို့ကြောင့်ဒုက္ခခဲ့သိမ့်ဒုက္ခခဲ့သိမ့်ငင်းရမန်ငင်းရမန်ယနေ့ပိုင်းအနေပိုင်းဥပ္ပံကောင်းသည်ဥပ္ပံကောင်းသည်ရှင်နိုင်ပါစေရှင်ဗျာရှင်နိုင်ပါစေရှင်ဗျာယနေ့ယခုယနေ့ယခုပြုလိုရသောပြုလိုရသောကုသိုလ်ကောင်းမှုကုသိုလ်ကောင်းမှုသူသူတို့ဤသူသူတို့ဤဘောဝါဟောဘောဝါကောကျေးဇူးရှင်ကျေးဇူးရှင်မိခင်ဖခင်တော်၎င်းမိခင်ဖခင်တော်၎င်းဆရာသခင် ယေရှုရှင်တော်၎င်းယေရှုရှင်တော်၎င်းဆွေမျိုးဆွေမျိုးလံဝိုင်းတော်၎င်းသေဘောမြတ်စွာမှာသေဘောမြတ်စွာမှာစာ၍စာ၍ယခုဘဝတိယခုဘဝတိသောဆဲခေဘုသောသောဆဲခေဘုသောဆွေမျိုးဆွေမျိုးလံဝိုင်းတော်၎င်းလံဝိုင်းတော်၎င်းရောင်ဆောင်နဲ့ရောင်ဆောင်နဲ့အိမ်ဆောင်နဲ့အိမ်ဆောင်နဲ့ရောဆောင်နဲ့တို့မှာရောဆောင်နဲ့တို့မှာစာပြေစာပြေရေသောဆဲတော်သောဆဲ ยินดีนิยวาสิเลนิยากุณโลกุขิตาทุกขิตาทุกขิตาตัตตวาปองดวาตัตตวาปองดวาอัญญากุโตอัญญากุโตเอวีวาอิเอวีวาอิอัญญายาอิอัญญายาอิองค์ชิหนุมองค์ชิหนุมองค์อารุขายุนัยปิลิงอารุขายุนัยปิลิงชันตาสิ้นสิ้นชันตาสิ้นสิ้นโตปวานัญจาวาเสตรี โอ้บ่นั่งจะว่าเสตรีอาลุงจะจะทะเหมอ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 ะยูรามองจะว่าบ่ล่ะสาธุสาธุสาธุอาลุงจะจะทะเหมอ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 ะยูรามองจะว่าบ่ล่ะ สาธุสาธุสาธุอะโลจาจาตะเหมอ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 ะยะรามังจาบากงลาสาธุสาธุ